조심하세요. 코로나가 심하면은 입으로 나로, 귀로 나로, 눈으로 오니까 코로나에서 끝나도록 우리 여러분 거리두기 옆으로 하시고 턱스까지 마시고, 그리고 노래 부를 때마다 이걸 갈아 끼우니까 그 점 참고하시고요. 아무쪼록 오늘 이렇게 많이 나와주시고 박수는 쳐도 좋습니다. 박수 많이 쳐주시면 고맙겠고요. 그러면 지금부터 본격적으로 우리 서구 그리고 경로당별 노래자랑대 소리 전병수 내방경로당. 예. 자, 전병수 가수님 나오시면서 미리서 준비를 하셔야 해요. 오셔가지고 장갑 끼고 우리가 방역 수칙을 잘 지켜야 해요. 내 모습을 바라보면서 세월아 비켜라 내 나이가 어때서 사랑하기 딱 좋은 나이인데. 이렇게 노래자랑 되겠습니다. 거리두기를 1m씩 옆으로 띄워주시고요. 아까 방역 수칙을 우리가 제대로 지키셔야 하니까요. 그리고 턱 마스크 하면 안 됩니다. 마스크 다 해주시고요. 그리고 꼭 나오실 때 장갑을 끼고 마이크를 잡아주시면 되겠어요. 박수! 어이씨구! 얼씨구! 예. 아따, 이제 괜찮은구나. 영란에 12명, 우리 강주 시내 80 이상 되신 분들, 어르신들 이 춤을 보시고 코로나 제발 걸리지 말고 만수무강하시라고 여러분에게 멋있는 댄스 스포츠를 보내드렸습니다. 이분들은 25년간 서구 노인 복지관에서부터 지금까지 춤만 추고 있습니다. 예, 너무 잘했어요. 몇 미터 앞에 두고 대남경로당 김일심 씨. 다음에
게이트 앞에 놔두고 좋아요. 다음은 농성 SK 아파트 경로당 김숙자 가수님, 김숙자 가수님 얼른 나오세요. 사랑 그 사랑이 정말 좋아해 이별 그 이별이 오는 줄도 모르고 부르던 두 가슴에 참사랑 새기면서 처음으로 느껴보았던 당신의 사랑 앞에서 그리움과 외로움이 나눠준 쌓여가네 더 이상은 갈 수 없는 슬픈 사랑이었다며 어머니 줬던 밥상, 아침상, 점심상, 저녁상을 먹으면서 어머니가 정성스레 해준 밥상을 몰랐습니다. 이제야 생각이 났습니다. 어머님 그립습니다. 문소영 주파크 경로당 가 부르시겠습니다. 나는 행복한 사람. 문정자 씨, 문정자 씨 한번 오세요. 사랑하는 나 행복한 사람 잊혀질 땐 잊혀진대도 그대 사랑하는 난 행복한 사람 또 문정자 가수 천연농군 화정 삼익 아파트. 강바람이 치마폭을 스치며 그님과 놀아보니 소식이 어머니를 그리면서 여러분과 함께 오늘 여러분들을 바라보면서 느낌이 너무나 좋았습니다. 착한 눈빛, 해맑은 웃음, 그리고 보면 볼수록 안 보면 보고 싶은 그대들이었습니다. 어떤 심리학자는 이런 이야기를 합니다. 우리 인생은 어디서 왔다가 어디로 가고 무엇을 하러 왔는가. 그리고 어떤 사람은 또 이런 말을 합니다. 한치 앞을 내다보지 못한 인생의 여정의 끝은 고해였다라고. 건드려보니 눈물이 있고, 물어보니 사연이 있고, 털어보니 아픔이 있고, 꾹 찔러보니 슬픔이 있고, 두드려보니 고독하고, 찾아보니 힘들고, 살펴보니 고민이 없는 것이 우리 인생살이의 순리고 진리더라. 그러나 아름다운 농성공원에서
피어다니는 꽃과 날아다니는 나비와 지저귀는 새들이 있고 온 세상이 아름다운 것은 바로 여러분들이 있기에 저는 또 이런 시를 드리고 싶습니다. 꽃은 피어도 소리가 없고 새는 울어도 눈물이 없고 사랑은 불타도 열기가 없더라. 장미가 좋아 꺾었더니 가시가 있고 친구가 좋아 사귀었더니 이별이 있더라. 이 세상이 좋아 태어났더니 위대한 대한민국이 있더라. 이왕이면 우리 이렇게 사십시다. 예, 오늘 노래 부르신 분 출연자분들은 앞에 단상으로 나오시기 바랍니다. 예, 어서 오십시오. 예, 오늘 상은 5명 분께 드리겠습니다. 먼저 백석상, 집봉상, 여의상, 행복상, 건강상 이렇게 해서 맨 마지막에 부르는 건강상이 오늘 최우수상입니다. 바로 있어요. 이렇게 모여서 춤추고 노래하면 굿이에요. 그런데 우리 진행자나 하도 요즘 그 텔레비 신문에서 코로나19 하는데 사실 코로나라고 해서 무서워한 사람한테는 코로나가 무섭고 무섭게 생각하지 않는 우리 회원님들은 그냥 왔다 가는 거예요. 그러니까 너무 코로나에 위축되지 마시고 생활은 계속 갑니다. 그래서 오늘 이렇게 나와주신 분들에게 감사드리는 거는 질서를 이렇게 지켜주시니까 조금 전에 그 경찰도 다녀갔어요. 여러분들 소리는 나는데 방역을 얼마나 잘하고 있는가. 그러니까 여기는 야외이기 때문에 이 행사를 할 수가 있어요. 그래서 참 어제부터서 이렇게 차강망을 준비하고 뭐 음향기를 이렇게 나르고는 오늘 스태프들 고생 많이 하셨고 특히 오늘 이 자리에 심사위원으로 오신 분들 그리고 또 멀리서 이렇게 참석해 주신 분들께 감사의 말씀 드립니다. 감사합니다. 앞으로 나오십시오. 예. 백석상 문소영 씨, 박수 한번 주세요. 문소영 씨. 예, 노래 잘하셨습니다. 여러분 잘 들으셨죠? 예, 고맙습니다. 예, 트로피와 경품이 소개됐습니다. 예, 수고 많으셨습니다. 제자리에 앉아 계시고요. 다리 서시고. 집봉상 정복래님, 네, 정복래님, 네, 이것은 공정하게 심사를 하셨습니다. 우리 세 분 심사위원께서, 예, 예, 집봉상 정복래 씨, 예, 예, 트로피와 경품이 수여됐습니다. 예, 예, 수고 많으셨습니다. 네, 고맙습니다. 다음 여의상 홍순래 씨, 홍순래 씨, 예, 예, 수고 많으셨습니다. 네, 네. 다음은 예, 행복상 김일심 씨, 예, 너무 멋지고 노래 잘 들었습니다. 예, 박수 한번 주세요. 네, 고맙습니다. 오늘의 제 우수상 건강상 문정자님 박수 주세요. 문정자 씨. 오케이, 됐습니다. 시상하세요. 의심을 하시면 안 됩니다, 여러분. 자, 네, 오늘의 특별상, 예, 또 추가로 한 분 계십니다. 조경관 씨, 조경관 씨. 예. 어이구, 너무너무 노래 잘 들었습니다. 네. 됐습니다. 소리! 네, 여러분 박수!